সোমবারের সন্ধে তীব্র বিস্ফোরণে কেঁপে উঠল রাজধানী দিল্লি। লালকেল্লা মেট্রো স্টেশনের সামনে বিস্ফোরণ, পুড়ে খাক হয়ে গেল একের পর এক গাড়ি, একাধিক মৃত্যু হয়েছে। हम लोग मौके पर मौजूद हैं जहां पर अब से कुछ देर पहले धमाका हुआ और काफी सीरियस धमाका जो है बताया जा रहा है। अब ऐसे में उस जगह को सील कर दिया गया है, कॉर्डन ऑफ कर दिया है और आसपास जांच की जा रही है। बड़ी बड़ी जो एजेंसीज हैं, चाहे वो सिक्योरिटी की एजेंसी हो या फिर दिल्ली पुलिस हो, सभी मौके पर मौजूद हैं। आज करीब 6:52 पे एक यहाँ पे रेड लाइट पे एक स्लो मूविंग व्हीकल जो रेड लाइट की तरफ आके रुका था, उसमें एक ये एक्सप्लोजन हुआ है। उस वक्त गाड़ी के अंदर जो पैसेंजर्स उसके अंदर ही थे और इस एक्सप्लोजन से जो है आसपास की गाड़ियों में भी क्षति हुई। जैसे ही इसकी खबर मिली, हम सारी एजेंसीज जो है दिल्ली पुलिस, FSL, NIA, NSG, उनकी टीम्स यहाँ पे आ चुकी हैं और हालात का जायजा भी ले रही है। हर तरीके से इस जो है एक्सप्लोजन के बारे में जांच की जा रही है। आवाज़ आई, धमाका हुआ तो मैं दुकान पे बैठा था, पीछे मेरी दुकान है, यहीं पे दुकान है, यहीं पे तो मैं चेयर पे बैठा हुआ था। एकदम से अचानक इतनी तेज धमाका हुआ कि मेरे लाइफ में इतनी तेज मैंने अपनी आवाज़ के भी नहीं सुना। धमाके के दहल पे मैं 3 बार गिरा हूँ, उठाऊँ फिर गिरा हूँ, उठा से धरती फटने वाला है, इतनी तेज धमाका हुई है। ठीक है, तो मैं दुकान छोड़ करके एकदम से भागा। कुछ टाइम ऐसा लग रहा था कि हम कुछ पल में दूसरा धमाका हुआ था, हम मरने वाले हैं। ऐसा लग रहा कि हम बचने का चांस, ऐसा लग रहा कि मौत को मुंह से देख रहे हैं, इस तरह से नजारा था। दमकल आगुन नेभानोर काज शुरू करार पर मिलते शुरू करे एकेर पर एक मृतदेह। फिर यहाँ पे साइड में हमने देखा इंसान का हाथ पड़ा हुआ, पूरा फटा हुआ। फिर आगे उस साइड देखा तो फेफड़ा पड़ा हुआ इंसान का। तो इतना ये आदमी सोच भी नहीं सकता कि एकदम से हुआ तो क्या हुआ इंसान। বিস্ফোরণের পরে দিল্লি জুড়ে হাই অ্যালার্ট জারি করা হয়েছে। हम कुछ नहीं, हम ये देखे, लपट देखा, अपने छत से देखा, तभी मैं नीचे उतर के आया कि जरा देखूं कहाँ है। और तो पता नहीं किसी तरह की कोई आवाज आपने सुनी? बहुत जोर आवाज आई, बिल्डिंग खिड़की हिल गई, खिड़की हिल गई। आपका घर कितना दूर है? ये रहा गुरुद्वारे के पास। ঘটনাস্থলে পৌঁছেছে NIA, NSG, তদন্ত শুরু করেছে দিল্লি পুলিশ, রয়েছে স্পেশাল সেল ক্রাইম ব্রাঞ্চ। এর পেছনে কারা, কিভাবে ঘটল বিস্ফোরণ, খতিয়ে দেখা হচ্ছে। ABP আনন্দ। এই ধরনের চাপ যেন কাউকে না দেওয়া হয়, না হলে কত এরকম নিরীহ মেয়ে ছেলের প্রাণ চলে যাবে। SIR এর কাজের চাপে কি মৃত্যু হয়েছে পূর্ব বর্ধমানের BLOর? এই প্রশ্ন ঘিরেই এখন উত্তাল রাজ্য রাজনীতি। রাজ্যে SIR শুরুর অনেক আগে থেকেই শাসক বিরোধী সব দিক থেকে BLOদের হুঁশিয়ারি দেওয়া হয়েছে। আপনারা BLO যেসব লিস্ট করেছেন, BLOদের কাছে আমার অনুরোধ থাকবে ভোটার লিস্ট থেকে কারো নাম যেন বাদ না যায় সেটা দেখার। মনে রাখবেন, ইলেকশন কমিশন তার নোটিফিকেশন যখন হবে ডেট অফ ইলেকশন, তখন থেকে এটা ইলেকশন কমিশনের আন্ডারে যায়। তার আগে স্টেট গভর্নমেন্ট, আবার ইলেকশনের পরেও স্টেট গভর্নমেন্ট। সুতরাং এটা মনে রাখবেন, আপনারা চাকরি করেন স্টেট গভর্নমেন্টের, কোনো মানুষকে অযথা হ্যারাস করবেন না। কখনো তৃণমূল তো কখনো বিজেপি। BLOরা কোন পার্টি, কোন দাদা দিদির কথা শুনবেন না, নইলে আপনাদের পরিণতিও বিহারের BLOদের মতো হবে। BDO SDOরা জেলে যাবে, কেউ যদি চাকরি তৃণমূলের জন্য চাকরি থেকে শহীদ হতে চায়, ভালো কথা। আর নির্বাচন কমিশন কাউকে সাসপেন্ড করেছে তো রাজ্য সরকার কিছু করতে পারে। এই প্রেক্ষাপটে SIR এর কাজ করতে বেরিয়ে আচমকা অসুস্থ হয়ে মৃত্যু হয়েছে পূর্ব বর্ধমানের মেমারির BLO। চাপের মধ্যে কাজ করতে গিয়ে ব্রেন স্ট্রোক হয়ে গেছে এবং সেই চাপ নাকি BDO অফিস থেকে দেওয়া হচ্ছিল। তার মানে হচ্ছে নির্বাচন কমিশনের পক্ষ থেকে সরকারি দল যারা, তারা যে বিভিন্নভাবে যেভাবে BLOদের চাপ দিচ্ছেন, বিরোধী দলের নেতারা যেভাবে চাপ দিচ্ছেন, তাতে করে প্রচণ্ড প্রেশার আছে BLOদের উপরে। BLOর মৃত্যু নিয়ে তৃণমূল, বিজেপি দুদলকেই কাঠগড়ায় তুলছে CPM। BLO মারা গেছেন সেটা কি আতঙ্কে নাকি অসুস্থতায়, এই কোয়েশ্চেন যে উঠেছে, কোয়েশ্চেন ওঠাটা অস্বাভাবিক না। আতঙ্ক আছে, কিন্তু আতঙ্কতেই মৃত্যু এইভাবে বলাটা এখনই ঠিক বলে মনে হয় না। সোমবার মৃত BLOর বাড়িতে গিয়ে তার পরিবারের সঙ্গে কথা বলে স্থানীয় তৃণমূল নেতৃত্ব। বাড়িতে যান CPM এর প্রতিনিধিরাও। কৃষ্ণেন্দু অধিকারী, দীপক ঘোষ ও সুদীপ্ত আচার্যর রিপোর্ট, ABP আনন্দ।